안녕하세요, 콩이입니다. 오늘은 경북 청도에 있는 내를 건너서 숲으로 캠핑장으로 갑니다. 가서 맛있는 음식들 먹으면서 크리스마스 캠핑 즐기고 오려고요. 그럼 오늘의 캠핑 출발해 볼게요. 고! 너예요? 우리가 간다. 오늘 예약한 곳은 A9번. 사장님은 요즘을 추천해 주셨네요. A456번. A6번 사이트. 오늘의 텐트. 빨리 텐트 쳐볼게요. 자.
오늘 쿠팡 로켓 프레쉬로 받았어요. 세척해서 먹어볼게요. 소스 준비 끝. 짜잔. 짜잔. 문어랑 같이 먹을 거예요. 너무 맛있겠는데? 다리 하나를 이따 라면에다 넣을 거기 때문에 넣고. 맛있겠지롱. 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 대박. 짜잔. 와. 발라볼까? 와. 야옹인가? 오늘은 가리비찜. 가리비찜이랑 문어랑 소주도 같이 먹어볼게요. 잘 먹겠습니다. 기요미잔 3종 세트. 짠.
좋아요. 너무 맛있어. 아. 아. 짜란. 짜란. 맛있겠지롱. 맛있겠지롱. 아, 저거 너무 매워. 예뻐지는 막장. 짜란. 넘쳐. 영하 1도래. 근데 왜 이렇게 추워? 아, 콧물이 계속 나는데?
예뻐지는 막장. 짜란. 짜잔. 메리 크리스마스. 이렇게 하고, 이렇게 하고, 이렇게 하고, 딱. 짜잔. 예쁘다. 이렇게 할까? 눈뽕 엄청 귀엽죠? 완전 귀여워. 오늘은 와인을 먹고 있어요. 선물 받은 에그타르트랑 선물 받은 와인이에요. 와인을 잘 안 마셔서 얼마나 어떻게 마셔야 되는지 모르겠어. 되게 예쁘죠, 이거 와인. 귀엽지? 스킨이 얼었어. 눈에다는 관리동 바로 앞에 계단이 있어요. 이 계단으로 A456
여기로 바로 내려갈 수 있어. 덩그러니 있는 에볼루션. 여기다는 청도군 매전면의 현재 기온은 영하 6도에 이르며 매우 추운 날씨네요. 영하 6도야 지금. 헐. 정리 끝. 우와.
이번 영상도 봐주셔서 감사드리고 다음 영상에서 또 만나요. 안녕.